నరేష్ అండ్ కో షాప్ నెంబర్ 5. నరేష్ అండ్ కో షాప్ నెంబర్ 5. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ రోజు వచ్చేసి మన ఛానల్లో ఇన్స్టెంట్ రైస్ గ్రైండర్ గురించి అయితే ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో దట్ మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఇప్పుడు వచ్చేసి ఇన్స్టెంట్ రైస్ గ్రైండర్ అండి. 2 HP సింగిల్ ఫేస్ మోటార్తో వస్తుంది. ఈ మిషన్ వచ్చేసి మీకు నరేష్ అండ్ కో 1 టౌన్ విజయవాడ షాప్ నెంబర్ 5లో ఈ మిషన్ అనేది అవైలబుల్గా ఉంది. దీంతో పాటు మీకు ఫుడ్ ప్రాసెసింగ్ సంబంధించిన ప్రతి ఒక్క మిషనరీస్ ఇక్కడ అవైలబుల్గా ఉంటుందండి. మీకు డిఫరెంట్ టైప్ ఆఫ్ ఎలాంటి ప్రాసెసింగ్ మిషన్స్ కావాలంటే అలాంటి మిషనరీస్ ఇక్కడ అవైలబుల్గా ఉంటుంది. అండ్ ఈ మిషన్ వచ్చేసి మీకు స్టెయిన్లెస్ స్టీల్ బాడీతో వస్తుంది. పర్ అవర్కి వచ్చేసి 80 kgs వరకు కూడా రన్ చేసుకోవచ్చు అండి. దీంతో పాటు ఇంకా చాలా వెరైటీస్ ఉన్నాయి. మీకు డిఫరెంట్ టైప్ ఆఫ్ మోడల్స్ ఇక్కడ అవైలబుల్గా ఉంటుంది. ప్రతి ఒక్కటి మీకు డిస్ట్రిబ్యూటర్ ప్రైస్లోనే ఇక్కడ పర్చేజ్ చేయవచ్చు అండి. మీరు నరేష్ అండ్ కో 1 టౌన్ విజయవాడ షాప్ నెంబర్ 5లో ఈ మిషన్ అనేది మీకు అవైలబుల్గా ఉందండి. షాప్కు సంబంధించిన కాంటాక్ట్ నెంబర్ చెప్తాను, 7799309799. ఏదైనా ఎంక్వైరీస్ ఉంటే ఈవినింగ్ 6 to 9 టైంలో కాల్ చేయండి. కంప్లీట్ ఇన్ఫర్మేషన్ అనేది తీసుకోండి. లేదా ఈ మిషన్ కనుక మీకు కావాలి అనుకుంటే స్క్రీన్ షాట్ తీయండి, డైరెక్ట్ మీకు స్క్రీన్ పైన ఉన్న నెంబర్కి వాట్సాప్ చేయండి. వాళ్ళు కంప్లీట్ డీటెయిల్స్ అనేది మీకు కాల్ చేసి ఎక్స్ప్లెయిన్ చేస్తారనమాట. సో మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో ఫ్రెండ్స్. Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins.